อันนี้เพิ่นเอิ้นหมากส้มห่อ หรือว่าบางพื้นที่เพิ่นเอิ้นผักหลอกหลีบ ว่าซั่นเพิ่นว่า ที่เอิ้นผักส้มห่อนี่ก็เพราะว่าเวลามันเป็นหมากเป็นหน่วยมานี่ก็มันมีเส้น หรือมีแนวมาห่อหมากมัน ก็เลยเอิ้นผักส้มห่อเนาะ กินมาแต่เล็กแต่น้อยครับพี่น้อง หมากไม้ชนิดนี้เป็นหมากไม้ที่เกิดจากธรรมชาติ เวลามันสุกเหิมนี่สิมีรสหวานๆ อมเปรี้ยว เวลาสุกเหลืองๆ อีหลีแล้วก็สิหวานเนาะ กินแซ่บดีเนาะพี่น้อง ผู้ใดบ่เคยกินก็กินลองเบิ่งเนาะครับ มันสิเกิดอยู่ตามป่า ตามขอบทาง ตามป่าไม้จั่งซี้ล่ะ มันเกิดจากธรรมชาติ บ่มีไผปลูกไผฝังดอก เกิดเองนั่นน่ะ นอกจากสิกินหมากก็ยังกินยอดเอาไปลวกไปต้มได้